రైట్ బులెటిన్ లో బ్రేకింగ్ న్యూస్ చూస్తున్నాం. పెంచులయ్య హత్యకు నిరసనగా నెల్లూరు జిల్లా బంద్కు పిలుపునిచ్చింది సిపిఎం. గాంధీ బొమ్మ సెంటర్ నుంచి సిపిఎం సిఐటియు ర్యాలీ నిర్వహించింది. గంజాయి మాఫియా హత్యలు చేసే స్థాయికి ఎదిగిందని, ఇది పూర్తిగా ఇంటెలిజెన్స్ నిఘా వ్యవస్థల వైఫల్యమేనని ఆరోపించారు సిపిఎం నేతలు. రాష్ట్రంలో గంజాయి మహమ్మారిని తరిమి కొట్టాలని డిమాండ్ చేశారు. సోమశిల రోడ్డు సెంటర్లో సిపిఎం నాయకుల ఆందోళనతో ట్రాఫిక్ స్తంభించింది. వెంటనే ఎక్కడికి చేరుకున్న పోలీసులు ట్రాఫిక్ ను క్లియర్ చేశారు. ఈ నేపథ్యంలో సిపిఎం నాయకులకు పోలీసులకు మధ్య తోపులాట జరిగి ఘర్షణ వాతావరణం ఏర్పడింది. సిపిఎం నేత కత్తి శ్రీనివాస్ను అదుపులోకి తీసుకున్నారు పోలీసులు. ఈ యొక్క డ్రగ్స్ కి వ్యతిరేకంగా ప్రధానంగా గంజాయి అమ్ముతున్నటువంటి వారికి వ్యతిరేకంగా పోరాడినటువంటి సిపిఎం పార్టీ కార్యకర్త పెంచులయ్యని హత్య చేయడం జరిగింది. మేము అడుగుతున్నాం ఈ ప్రభుత్వాన్ని, ఈ పాలక వర్గాల్ని, అయ్యా ఒక మాఫియా హత్య చేసే వరకు వెళ్ళిందంటే దానికి కారణం మీ ప్రభుత్వం కాదా అని చెప్పి మేము సిపిఎం పార్టీగా ప్రశ్నిస్తున్నాం. ఏమైంది మీ ఇంటెలిజెన్స్? ఏమైంది మీ వ్యవస్థలో? ఏమైంది మీ స్పెషల్ బ్రాంచ్? ఇవన్నీ మరుగులు పడిపోయినాయా? కేవలం మీరు అధికార పార్టీకి తొత్తులుగా వ్యవహరించి వారు చేసేటువంటి ఇసుక మాఫియాకి, వారు చేసేటువంటి గ్రావెల్ మాఫియాకి అండదండలుగా ఉండడం తప్ప పిల్లకాయలు అన్యాయం అయిపోయేటువంటి డ్రగ్స్ మాఫియాని అరికట్టలేనటువంటి పరిస్థితి ఉన్నారు. బులెటిన్లో బ్రేకింగ్ న్యూస్ చూస్తున్నాం. పెంచులయ్య హత్యకు నిరసనగా నెల్లూరులో సిపిఎం బంద్ కొనసాగుతుంది. ఇక గాంధీబొమ్మ సెంటర్ నుంచి సిపిఎం సిఐటియు ర్యాలీ చేపట్టారు. రాష్ట్రంలో గంజాయి మహమ్మారిని తరిమి కొట్టాలనేసి సిపిఎం అధికారులు చెప్తున్నారు. ఇక సిపిఎం నేత కత్తి శ్రీనివాస్ను అదుపులోకి తీసుకున్నారు పోలీసులు. రైట్, ఇక ఇదే అంశంపై మరింత సమాచారం మా ప్రతినిధి రమేష్ లైవ్ లో అందిస్తారు. రమేష్, అప్డేట్స్ ఏంటి? అట్లు పోలీసుల వైఫల్యం కావచ్చు, ఇంటెలిజెన్స్ వైఫల్యం కారణంగా దాదాపుగా ప్రజానాట్య మండలి సభ్యుడు కల్లూరుపల్లికి చెందినటువంటి ఆర్డిటి కాలనీకి చెందినటువంటి పెంచులయ్య గత 3 రోజుల కిందట హత్యకు గురయ్యాడు, దారుణ హత్యకు గురయ్యాడు. మరి ఈ నేపథ్యంలో చూసుకున్నట్లయితే కేవలం గంజాయి మహమ్మారిని అరికట్టేందుకు తను చేస్తున్న పోరాటానికి అడ్డు చేయడానికి కారణంగానే అరవ కామాక్షి వాళ్ళ కుటుంబ సభ్యులతో ఆ గ్యాంగ్ అంతా కూడా ఆయన గత కొద్ది రోజులుగా హతమార్చాలని చేస్తున్నటువంటి ఒక వ్యూహంతో ఉన్నప్పటికీ కూడా ఆ విషయాన్ని పోలీసులకు చేరడంతో వాళ్ళు ఆ విషయాన్ని పసిగట్టినటువంటి ఇతను అడ్డు తొలగించుకోవాలని హతమార్చారు. దీని మీద జిల్లా వ్యాప్తంతో పాటు రాష్ట్ర వ్యాప్తంగా నిరసనలు అయితే వ్యక్తమవుతున్న పరిస్థితి ఉంది. మరి ఈ నేపథ్యంలో ఈ రోజు సిపిఎం పార్టీ ఈ రోజు బంద్కు పిలుపునిచ్చింది. బంద్లో భాగంగా ఈ రోజు నగరంలోని గాంధీబొమ్మ కూడలిలో ఉన్నాం. మనం ఇక్కడ చూడొచ్చు, దాదాపుగా భారీ స్థాయిలో ఇక్కడ ఉన్నటువంటి అటు కుటుంబ సభ్యులతో పాటు కాంగ్రెస్ పార్టీ, అదేవిధంగా సిపిఐ పార్టీలన్నిటి కూడా దాదాపు ఇక్కడ 100 మంది చేరుకుని ఇక్కడ ఈ రోజు బంద్కు భాగంగా ఈ రోజు నిరసన వ్యక్తం చేస్తూ కొద్దిసేపటి కింద ఇక్కడంతా కూడా ఈ యొక్క ఏదైతే గంజాయి మహమ్మారికి సంబంధించినటువంటి దిష్టిబొమ్మ కూడా దగ్ధం చేశారు. ఆ సమయంలో కొంత తోపులాట కూడా జరిగింది పోలీసులకు, ఇక్కడ ఉన్న కార్యకర్తలు. ఏమైనప్పటికీ స్థానిక సిపిఎం నేత ఎవరైతే కత్తి శ్రీనివాస్ను పోలీసులు అదుపులోకి తీసుకున్నారు. ఇప్పుడు మనం విజువల్స్ లో చూడొచ్చు, దాదాపుగా ఇక్కడ ఆ పెంచులయ్య కుటుంబ సభ్యులతో పాటు సిపిఎం కార్యకర్తలందరూ కూడా ఎంతో కాలంగా ఈ యొక్క గంజాయి మహమ్మారిని అడ్డుకునేందుకు చేస్తున్న పోరాటంలో భాగంగానే ఈ రోజు పెంచులయ్య హత్యకు గురయ్యాడని చెప్పి వీళ్ళందరూ ఆవేదన వ్యక్తం చేస్తూ ఈ ప్రస్తుతం మనం చూడొచ్చు. కొంతమంది మున్సిపల్ కార్మికులు కూడా ఈ యొక్క పెంచులయ్యకి సంబంధించినటువంటి హత్యకు నిరసనగా వీళ్ళందరూ కూడా ఈ కార్యక్రమంలో పాల్గొన్న పరిస్థితి ఉంది. ఇప్పుడు మనం చూసే విజువల్స్ చూస్తే ఒకవైపు మున్సిపల్ కార్మికులు కూడా ఉన్నారంటే దాదాపుగా పెంచులయ్య ఏ విధంగా తన పోరాటాన్ని సాగించాడనే దాని మీద మనం ఇప్పుడు చూడొచ్చు. అయితే మొత్తం మీద చూసుకున్నట్లయితే జిల్లా వ్యాప్తంగా చూసుకున్నట్లయితే దాదాపుగా పెంచులయ్య హత్య తర్వాత ఈ గంజాయి మహమ్మారిని ఏ విధంగా అడ్డుకోవాలనే దాని మీద అయితే మాత్రం పూర్తి స్థాయిలో అడ్డుకోవాలా, దీన్ని మహమ్మారిని అంతం చేయాలని చెప్పి ఇక ఈ జిల్లా వ్యాప్తంగా నిరసనలు వ్యక్తమవుతున్నాయి. అది ప్రతిపక్ష పార్టీలతో పాటు అన్ని రాజకీయ పక్షాలు, ముఖ్యంగా ప్రజా సంఘాలన్నీ కూడా దీని మీద తీవ్ర వ్యతిరేకత వ్యక్తం చేస్తున్న పరిస్థితి కనిపిస్తుంది. ఓవరాల్ గా చూసుకుంటే దాదాపుగా గత కొన్ని నెలలుగా ఇక్కడ జరుగుతున్నటువంటి ఈ యొక్క గంజాయి వ్యాపారాన్ని అడ్డుకోవడంలో అటు పోలీసులు కావచ్చు, ఇంటెలిజెన్స్ కావచ్చు పూర్తిగా విఫలం కారణంగానే అనేక రకాలైన దాడులు, అంటే సాధారణ మానవుడు కూడా బయటికి రావాలంటే ఆ గంజాయి మత్తులో ఎవరి మీద ఏ విధంగా దాడి చేస్తారు, ఏ రూపంలో దాడి ఉంటుందని చెప్పి ప్రజలు కూడా వణుకుపోతున్న పరిస్థితి మనం చూస్తున్నాం.
మరి ఈ నేపథ్యంలో చూసుకున్నట్లయితే ఇప్పటికే ఈ యొక్క కార్యక్రమాలన్నీ కూడా అడ్డుకునేందుకు కూడా ఎన్నోసార్లు పోలీసులకు సమాచారం ఇచ్చిన పోలీసులు నిర్లక్ష్య వైఖరి కారణంగానే పెంచలయ్య హత్య కాబడ్డాడని చెప్పి కూడా కొంత కుటుంబ సభ్యులు ఆరోపణ చేస్తున్నారు. మరి అటు సిపిఎం కార్యకర్తలు కూడా దీనికి సంబంధించి సంఘీభావం తెలుపుతూ ఖచ్చితంగా పెంచలయ్య హత్యకు పాల్పడిన వాళ్ళని అరెస్ట్ చేసి తగిన శిక్ష విధించాలతో పాటు గంజాయి మహమ్మారిని తరిమికొట్టాలనేటువంటి ఇది కూడా ఇక్కడ ప్రస్తుతం వ్యక్తం చేస్తున్న పరిస్థితి ఉంది. చూడొచ్చు మన విజువల్స్ లో ఇక్కడ గాంధీభవన్ సెంటర్ లో ఈ రోజు సిపిఎం పార్టీ ఇచ్చిన బంధుకు పిలుపుగా దాదాపుగా దుకాణాలన్నీ కూడా ఈ రోజు స్వచ్ఛందంగా మూచారు. చాలా పాఠశాలన్నీ కూడా ఈ యొక్క గంజాయి మహమ్మారిని తరిమి కొట్టాలని చెప్పి వీళ్ళందరూ కూడా సంఘీభావం తెలిసిన పరిస్థితి ఉంది. మరి దాదాపుగా ఇక్కడ కార్యకర్తలందరూ కూడా ఇక్కడ నిరసన వ్యక్తం చేస్తున్న పరిస్థితి. ఒక కార్యకర్త ఉన్నారు, ఏం చేస్తున్నారు మీరు? దాదాపుగా పెంచలేకి సంబంధించిన హత్య కేసు విషయంలో మీరందరూ కూడా నిరసన వ్యక్తం చేస్తారు, గంజాయి మహమ్మారిని అడ్డుకోవాలని అంటున్నారు. అయితే పోలీసులకు సమాచారం ఇస్తే పోలీసులు పెంచలని కాపాడలేరు, మరి పోలీసులేమో సమాచారం ఇస్తే ఖచ్చితంగా కాపాడుతామంటున్నారు. ఏంది, ఎలా చూడొచ్చు దీన్ని? ఇక్కడ పెంచలయ్య గారి మరణం ఈ రాష్ట్ర ప్రభుత్వ చేతగాని పరిపాలనకి ఒక నిదర్శనం. ఎందుకంటే చంద్రబాబు నాయుడు గారి అధికారంలోకి వచ్చిన తర్వాత నేను గంజాయి పైన మత్తు పదార్థాల పైన ఉక్కుపాదం మోపుతానని చెప్పి ప్రగల్భాలు పలుకుతున్నారు. కానీ నెల్లూరు నగరం నడిపొట్టున ఇటువంటి సంఘటన జరగడం చాలా బాధాకర విషయం. అందులో ఈ యొక్క రాష్ట్ర సామాజిక హితం కోసం, విద్యార్థుల చైతన్యం నింపడం కోసం మత్తు పదార్థాలు వీడండి అని చెప్పేసి పెంచలయ్య గారు తన జీవితాన్ని కూడా త్యాగం చేస్తూ ఈ రోజు అటువంటి సంఘటన చేసుకోవడం జరిగింది. కాబట్టి యావత్ విద్యార్థి లోకం కూడా దీన్ని తీవ్రంగా వ్యతిరేకిస్తా ఉంది. ఖచ్చితంగా ఈ యొక్క పోలీస్ డిపార్ట్మెంట్ దీనిపైన ఖచ్చితంగా సమాచారం తీసుకొని వాళ్ళకి అవేర్నెస్ క్యాంపెయిన్లు పెట్టాలా, లేకపోతే నెల్లూరు జిల్లా మత్తు పదార్థాల హబ్బుగా మారిపోతుందని చెప్పేసి ఈ సందర్భంగా తెలియజేసుకుంటాం. అయితే కొంతమంది మహిళలు ఉన్నారు, వాళ్ళతో మాట్లాడే ప్రయత్నం చేద్దాం. చెప్పండమ్మా, దాదాపుగా ఇప్పుడు ఈ రోజు బంద్కు పిలుపునిచ్చారు. ఇంతమంది స్వచ్ఛందంగా పడుకుని పెంచలయ్యకి పోరాటం చేశాడు, ఆ పోరాటంలో ఆయన కొంతమంది గ్యాంగ్ చేతో మరణించారని అంటున్నారు. మరి ఇప్పుడు మహమ్మారి కారణంగా ఇప్పుడు ఉద్యమాన్ని ఈ రోజు వరకు కొనసాగిస్తారు, తిరిగి మళ్ళా కొనసాగించే పరిస్థితి ఉందా? చిత్తు కాగితాలు ఏరుకుంటే అనాథాంశం ఈ రోజు కోట్లు సంపాదించే పరిస్థితి వచ్చింది. ఎక్కడి నుంచి వచ్చింది ఆరోగ్యమాక్షం అనే ప్లాన్ ఎట్ట తయారైంది? ఈ ప్రభుత్వాల వల్లే. ఈ ప్రభుత్వాల అండతోటే ఈ రోజు ఈ ఆరోగ్యమాక్షం ఈ స్థితికి వచ్చిందంటే ఈ ప్రభుత్వాలు అందే. ఈ ప్రభుత్వాల వైఫల్యం వల్లనే ఈ రోజు కూటమి ప్రభుత్వం చెప్పి నేను అరికట్టాలని చెప్పిన కూటమి ప్రభుత్వం గంజాయిని విపరీతంగా విపరీతంగా ప్రోత్సహిస్తూ పోలీసులు సిద్ధపడాలన్నమాట. పోలీసులు కూడా ఈ రోజు కొట్టారు. ఈ ఓకే అమ్మా. అంటే మొత్తం మీద దాదాపుగా పోలీసుల వైఫల్యం కారణంగానే తన సమాచారం ఇచ్చినటువంటి పోలీసులు నిర్లక్ష్యం వైఖరి, అటు జడ్జి అధికారులు పలుచిన కారణంగా పెంచలయ్య హత్య జరిగిందని అన్నారు. అయితే ఈ ఉద్యమాన్ని ఇప్పటితో ఆగమని ఖచ్చితంగా దీన్ని కొనసాగిస్తామని, మహమ్మారి అంతం చేసేంత వరకు కూడా ఈ ఉద్యమాన్ని కొనసాగుతుందని చెప్తున్నారు. ఓవర్ టు స్టూడియో. రైట్ రమేష్, థ్యాంక్ యూ ఫర్ ద అప్డేట్స్.